हाय फ्रेंड्स, वेलकम बैक टू चैनल। ये वीडियो में मैं शॉर्ट टर्म के संबंध में स्टॉक्स गुरी मैं डिस्कस चाहे फ्रेंड्स। ये स्टॉक्स की मैं चूसते मन की मिनिमम 20 to 30% रिटर्न अच्छे वे चांस मन को फ्रेंड्स। सो नैन आलरेडी जनवरी रिकमेंड्स स्टाक्स आलरेडी दिन पैन रिव्यू वीडियो नैन फ्रेंड्स अभी यदि पर्फॉम से सो मन की 3 to 6 months मन की मिनिमम 20 to 30% रिटर्न मन को फ्रेंड्स। अंड नैन लाइक ये पाइंट आफ टाइम में एंट्री दी अंड मैं टारगेट्स सेटे अंड अंत नैन वीडियो एक्सप्लेन फ्रेंड्स। सो फ्रेंड्स, मैं टापिक वेकंटे मुझे मेरे ना चैनल ने फर्स्ट टाइम विजिटे ना चैनल कंटेंट चूँगी कंटेंट कच्चे ना चैनल ने सब्सक्राइब चयी वीडियो ने एंड वरुक चूँगी खचिता वीडियो ने चला यूजफुल फ्रेंड्स। मेरे को डीमैट एंड ट्रेडिंग अकाउंट ओपन चेयर प्रस्ताव की मन की एंजल ब्रोकिंग एंड अपस्टॉक्स रेंडू मन की फ्री डीमैट एंड ट्रेडिंग अकाउंट मन प्रोवाइड फ्रेंड्स बट लिंक्स नैन मैं वीडियो डिस्क्रिप्शन प्रोवाइड ओपन चेयरकते लिंक्स ने कोई कंसीडर चाहिए फ्रेंड्स। सो फ्रेंड्स, मैं टॉपिक वेल्लिपदा। सो अंदर मन की फस्ट स्टॉक मैं चूस मन सर फस्ट वे मन की फिनोलेक्स इंडस्ट्रीज। सो फिनोलेक्स इंडस्ट्रीज मैं चूस मंथली चार्ट चूपा फ्रेंड्स कंटिन्यूस मन को अप ट्रेंड मन को दिन तरह मल्ल मन की आलमोस्ट 2017 मन की डाउन ट्रेंड मन को फ्रेंड्स अंत करेक्शन अच्छे जरिए। सो प्रस्ताव की मन की कंप्लीट मन अप ट्रेंड दिन तरह मल्ल मन की करेक्शन अने जरिए अंड मन की चूस मन की एप्रिल 2020 मन की लाइक लोअर लेवल्स ने हिट जैसे दिन तरह मल्ल मन की अपर साइड मन की वेल्ली फ्रेंड्स। सो मन की आरएसआई मन चूस मल्ल मन की मंथली चार्ट मन की लोअर लेवल्स ने टेस्ट अंत कंप्लीट मन की 40 levels एंतो 40 levels ने टेस्ट मल्ल मन की अपर साइड मन की वेल्त फ्रेंड्स। का मन की चूस प्रेजेंटली मन की रेंज बाउंड मार्केट मन को फ्रेंड्स अंत मन चूस इपड़े लाइक आलमोस्ट मन की लाइक थर्ड 2018 मन की रेंज बाउंड मार्केट उ फ्रेंड्स मन की अगस्त 2018 प्रेजेंटली वर्क मन की रेंज बाउंड मार्केट इपड़े मन की लाइक चूड़ा डिसेंबर 2020 मन की हई नि फॉर्म जैसी अंत इक रिवर्सल जरिए दिन तरह मल्ल मन की वैंने लाइक जनवरी मन डाउन साइड अने मन को वे अटे अभी लोअर साइड रहा ट्राई चेसी अदे मन की 50 levels एंटो 50 levels ने सपोर्ट लगाको मल्ल मन की रिवर्सल अपर साइड मन की वेल्ली फ्रेंड्स फिनोलेक्स इंडस्ट्रीज अंड अदा मन की क्वार्टर 3 रिजल्ट मन चूस मन की रेवेन्यू यानी एबिटा प्रॉफिट आफ्टर टैक्स इवीं मन की प्रीवियस क्वार्टर्स तो कंपेयर से चला मंचे मन पोजेसी फ्रेंड्स। सो अभी मेन रीजन लाइक प्राइस मूवमेंट मल्ल मन अपर साइड मन की अंत लाइक करेक्शन जी पैक रीजन। सो इंदो मन की फस्ट टारगेट मैं चूस मन की 752.30 मन इंदो फस्ट टारगेट मैं पेको इंदो मन करेंट मार्केट प्राइस दिखाई मन एंट्री फ्रेंड्स अंड इंदो मन की करेंट मार्केट प्राइस मैं चूस प्रेजेंटली 673 levels दिखे उ। सो का फाइनल टारगेट वे सर की मतलब दी नैन 868.55 फ्रेंड्स फाइनल टारगेट मन की चूस अप्रॉक्सिमेटली 30% रिटर्न मन की वस्तु। सो मन की लांग टर्म ट्रेंड चूस मन कोई साइड वेस मन को फ्रेंड्स मन की वन आरएसए अने की अबव 60 levels मन ब्रेकअटे मन की इंदोल्लो ईजी मैं र्याली अच्छे मन क्रेंड्स। सो अब मन की फस्ट फाइनल टारगेट एंटो 868.55 अभी ईजी अने अचीव इनकेस लेकिन मन की लेवल्स ने कोल्डको यदि साइड वेज मूवमेंट आईना मन की फस्ट टारगेट 752.30 मन की ईजी अने की लाइक मोस्टली विद इन 1 month मन की रीच आई। सो मन फाइनल टारगेट मन की 3 to 6 months मन अभी रीच अभी फ्रेंड्स। सो इत मन की हयर टाइम फ्रेम मन लोअर टाइम फ्रेम वीकली चार्ट मन चूस इंदो आल मन की आरएसए लेवल्स मन की बिलो 60 levels अच्छी अंदर दिन तरह मल्ल मन की रिवर्सल अभी मन अपर साइड मन वेल्ली फ्रेंड्स अंदर अदे विधि मैं चार्ट पैटर्न मैं चूस मन की ट्रेंड लाइन एंटो ट्रेंड लाइन ट्रेंड लाइन मन ब्रेक अपर साइड मन वो फ्रेंड्स। सो मन माटाक मन फस्ट टारगेट वे सर मन की 754-753 levels मन पे फस्ट टारगेट। सो अभी मन की ब्रेक सेकंड टारगेट 868.55 मन फ्रेंड्स। सो इंदो मन की आरएसए अने की इंका लाइक मत मूमेंटम मन चूपी अंत प्रोग्रेसिव गाने सो इंदो मन एंट्री अच्छे मन को प्रेजेंटली अंड मैं डेली चार्ट मन चूस प्रेजेंटली मन की ट्रेंड वे सर मन अप ट्रेंड अंत मन की शॉर्ट टर्म ट्रेंड मन की अप ट्रेंड अंड आरएसए लेवल्स कंटिन्यूस मन डाउन साइड मन फॉर्म जैसे फ्रेंड्स का मैं चूस आरएसए अने की अबव 60 levels मन की वेल्ली फ्रेंड्स। सो కొంచెం ఇక్కడ కరెక్షన్ జరిగి అంటే 60 levels ని హోల్డ్ చేసుకొని మళ్ళా మనకి అప్పర్ సైడ్ గనుక మనకి వెళ్తున్నట్టయితే అందులో మనం ఎంట్రీ అయితే మనం తీసుకోవచ్చు। ఇక్కడ మీరు కొంచెం లైక్ ఈవెన్ తో మీరు ఇక్కడ కరెంట్ మార్కెట్ ప్రైస్ దగ్గర మీరు తీసుకున్నా కొంచెం కరెక్షన్ అయితే మీరు ఎక్స్పెక్ట్ చేయొచ్చు ఫ్రెష్ అంటే కొంచెం 673 నుంచి 650 640 ఆ లెవెల్స్ వరకు అయితే వెళ్ళే ఛాన్స్ అయితే ఉంది। సో
వెళ్ళచ్చు, అది వెళ్ళకపోవచ్చు. ఒకవేళ ఇన్ కేస్ ర్యాలీ అనేది మనకి ఇలానే స్టార్ట్ అయిపోయింది అని అంటే లైక్ మనకి అప్పర్ సైడ్ అయితే మనకి వెళ్ళిపోవచ్చు ఫ్రెండ్స్. కానీ ఇక్కడ చూసుకున్నట్లయితే మనకు ఆర్ఎస్ఐ డైవర్జెన్స్ అయితే మనకు కనిపిస్తుంది, లైక్ ప్రైస్ అనేది అప్పర్ సైడ్ అనేది వెళ్తుంది అండ్ ఆర్ఎస్ఐ అనేది మనకి కంటిన్యూస్గా మనకి డౌన్ సైడ్ అనేది వెళ్తుంది. అందుకే నేను కొంచెం ఇది కరెక్షన్ అయ్యి ఇక్కడ బ్రేక్అవుట్ అయ్యేంత వరకు బ్రేక్అవుట్ అయితే మనకి అప్పర్ సైడ్ ర్యాలీ అనేది వెళ్తుందని చెప్పేసి నేను మీకు చెప్పడం అయితే జరిగింది ఫ్రెండ్స్. సో కానీ మనకి మోస్ట్లీ మనం చూసుకున్నట్టయితే ఇది ఒక 3 to 6 మంత్స్ మనము దీన్ని హోల్డ్ చేసుకున్నట్టయితే మనకి ఖచ్చితంగా లైక్ 868.55 లెవెల్స్కి అయితే మనకు వెళ్తుంది ఫ్రెండ్స్. అండ్ అది కాకుండా ఇందులో మీరు గుర్తుపెట్టుకోవాల్సిన విషయం ఏంటంటే ఫినోలెక్స్ ఇండస్ట్రీస్ అనేది మనకి స్టాక్ని స్ప్లిట్ చేయడానికి అయితే వీళ్ళు లైక్ బోర్డ్ అప్రూవల్ అయితే వచ్చింది ఫ్రెండ్స్. అంటే 1:5 రేషియోలో ఒకవేళ ఇన్ కేస్ మీరు తీసుకున్న తర్వాత ఒక స్టాక్ కనుక స్ప్లిట్ అయినట్టయితే మీకు ఒక షేర్కి కాను మీకు 5 షేర్స్ అనేది మీకు వస్తుంది ఫ్రెండ్స్. అంటే మీరు 100 షేర్స్ తీసుకుంటే 500 షేర్స్ అనేది మీకు అవుతుంది. సో దాని ప్రకారంగానే మనకి స్టాక్ ప్రైస్ అనేది కూడా మనకు అడ్జస్ట్ అవుతుంది అండ్ దాని ప్రకారంగానే మనకి టార్గెట్స్ కూడా మనకి అడ్జస్ట్ అనేది అవుతుంది ఫ్రెండ్స్. సో మీరు అందులో కంగారు పడాల్సిన అవసరం ఏం లేదు. సో ఇది వచ్చేసరికి మనకి ఫినోలెక్స్ ఇండస్ట్రీస్, నేను ఇందులో మీకు బయింగ్ సైడ్ అయితే నేను మీకు రికమెండ్ చేస్తున్నాను అండ్ టార్గెట్ వచ్చేసరికి మనకి 868.55 ఫ్రెండ్స్. సో నెక్స్ట్ మనకి చూసుకున్నట్టయితే ఇది కోరమండల్ ఇంటర్నేషనల్. సో కోరమండల్ ఇంటర్నేషనల్ ఇది చూసుకున్నట్టయితే మనకి ఇది మనకి కెమికల్ స్టాక్. సో మనకి ఫర్టిలైజర్స్కి సంబంధించిన అన్నీ కూడా మనకి ప్రొడ్యూస్ అనేది మనకి చేస్తుంది ఫ్రెండ్స్ ఇది. సో మనం హయ్యర్ టైం ఫ్రేమ్ నుంచి మనం లోవర్ టైం ఫ్రేమ్కి అనేది మనం వద్దాం ఫ్రెండ్స్. సో మనం హయ్యర్ టైం ఫ్రేమ్లో మనం చూసుకున్నట్టయితే మంత్లీ చార్ట్లో మనకి చాలా రోజులు మనకి ఇది ఒక అసెండింగ్ ఛానల్ ప్యాటర్న్లో అయితే మనకి ఇది లైక్ ప్రైస్ మూమెంట్ అనేది మనకి జరిగింది. అండ్ దాని తర్వాత మళ్ళీ మనకి చూసుకున్నట్టయితే ఇది జూన్ 2020లో ఇది బ్రేక్అవుట్ అనేది జరిగింది. దాని తర్వాత అప్పటి నుంచి కూడా మనకి ఇది లైక్ కరెక్షన్ స్టేజ్లోనే ఉంది ఫ్రెండ్స్. అంటే బ్రేక్అవుట్ చేయడానికి ట్రై చేస్తుంది కానీ బ్రేక్అవుట్ చేయలేకపోతుంది. సో ఇందులో కొంచెం మీరు కరెక్షన్ అయ్యేంత వరకు అయితే వెయిట్ చేయండి. ఇది 700 లెవెల్స్కి వచ్చేంత వరకు అయితే వెయిట్ చేయండి. ఈ 700 నుంచి 724-725 లెవెల్స్ లోపు అంటే మీరు అందులో మీరు బయింగ్ అయితే మీరు తీసుకోవచ్చు. అంటే మనకి ఆల్రెడీ 767 లెవెల్స్ ఉంది కదా ఫ్రెండ్స్. సో మనకి 724-725 లెవెల్స్ అంటే దాని కిందికి వచ్చిన తర్వాత మీరు అందులో బయింగ్ అయితే తీసుకోవచ్చు. అండ్ ఇక్కడ మనం చూసుకున్నట్టయితే ఆర్ఎస్ఐ కూడా మనకి లైక్ 60 లెవెల్స్కి ఈ లోపు మనకి టెస్ట్ అనేది చేస్తుంది. టెస్ట్ చేసి ఎప్పుడైతే మనకి రివర్సల్ అనేది అవుతుందో అప్పుడు ఇందులో ఎంట్రీ కనుక మీరు తీసుకున్నట్టయితే అందులో మీరు ఈజీగా మంచి ప్రాఫిట్స్ అయితే మీరు బుక్ చేసుకోవచ్చు ఫ్రెండ్స్. ఇందులో మన టార్గెట్స్ కనుక మనం మాట్లాడుకున్నట్టయితే ఇందులో మనకి 1027.85 ఏదైతే ఉంటుందో ఇది వచ్చేసరికి మనకి టార్గెట్ ఫ్రెండ్స్. ఇది నేను బేస్డ్ ఆన్ ఫిబొనాసి ఎక్స్టెన్షన్స్తో నేను క్యాలిక్యులేట్ అయితే నేను చేశాను. సో ఈ మంత్లీ చార్ట్లో బేస్ చేసుకొని ఒకవేళ ఇన్ కేస్ ఇది వచ్చేసరికి మనకి ఫస్ట్ టార్గెట్, ఒకవేళ ఇది కనుక మనకి బ్రేక్అవుట్ అయినట్టయితే మనకి 1300 లెవెల్స్ వరకు కూడా మనం దీన్ని లైక్ ప్రైస్ మూమెంట్ అయితే మనం ఎక్స్పెక్ట్ చేయొచ్చు ఫ్రెండ్స్. కానీ మనకి ఫస్ట్ టార్గెట్ వచ్చేసరికి మనకి 1027. ఇది మనకి ఒక 3 to 6 మంత్స్లో ఈ టార్గెట్ అనేది రీచ్ అవుతుందని చెప్పేసి నేను ఎక్స్పెక్ట్ చేస్తున్నాను. ఎందుకంటే లైక్ మనకి ఇప్పుడు అగ్రికల్చర్ సెక్టర్ పైన ఈ బడ్జెట్లో మనకి మంచి పాలసీస్ అయితే వీళ్ళు తీసుకొని వచ్చారు అండ్ మంచి లైక్ ప్యాకేజ్ని కూడా ఇస్తున్నారు దానిపైన. సో ఇదంతా మనకి ఫర్టిలైజర్ దానికి సంబంధించిన న్యూట్రియన్స్ అవన్నీ సప్లై చేస్తుంది కాబట్టి మనకి దీన్ని బిజినెస్ అనేది మంచిగా గ్రోత్ అవుతుందని నేను ఎక్స్పెక్ట్ చేస్తున్నాను. సో దాన్ని బేస్ చేసుకుని ఈ స్టాక్ని అయితే నేను మీకు రికమెండ్ చేస్తున్నాను. సో దీని మూమెంట్ కూడా మనకి బాగుంటుంది. కానీ మీరు ఈ లెవెల్స్కి వచ్చిన తర్వాత మీరు అందులో ఎంట్రీ తీసుకుంటే కొంచెం లైక్ ఏంటంటే మీరు కొంచెం కంగారు పడాల్సిన అవసరం ఉండదు అన్నాను ఫ్రెండ్స్. అంటే 724-700 లెవెల్స్లో వచ్చిన తర్వాత ఎంట్రీ అయితే మీరు తీసుకోండి. అండ్ ఇక్కడ కూడా మనకి ఆర్ఎస్సీ అనేది మనకి 60 లెవెల్స్ని టెస్ట్ చేసుకుని అప్పర్ సైడ్ అనేది మనకి వెళ్తుంది ఫ్రెండ్స్. సో ఇది వచ్చేసరికి మనకి హయ్యర్ టైం ఫ్రేమ్లో కూడా మనకి కంటిన్యూస్గా మనకి లైక్ ఒక అప్ ట్రెండ్లో అయితే మనకు ఉంది. సో ఇంటర్మీడియట్ ట్రెండ్ కనుక మనం చూసుకున్నట్టయితే ఇంటర్మీడియట్ ట్రెండ్ కూడా మనకి అప్ ట్రెండ్లోనే ఉంది. కానీ మనకి ఇది ఆర్ఎస్సీ అనేది మనం చూసుకున్నట్టయితే మనకి ఇది కరెక్షన్లో అయితే ఉంది ఫ్రెండ్స్. ఇది మనకి బిలో 60 లెవెల్స్ అయితే మనకు ఉంది. అండ్ నేను మీకు చెప్పినట్టు మనకి ఇది లైక్ 720 నుంచి 725 నుంచి మనకి 700 లెవెల్స్లో మళ్ళీ మనకి ఇది రివర్సల్ అయ్యే ఛాన్స్ అయితే మనకు ఉంటుంది ఫ్రెండ్స్. అండ్ ప్రజెంట్లీ మనం చూసుకున్నట్టయితే ఒక ఆర్ఎస్ఐ డైవర్జెన్స్ ప్యాటర్న్ కూడా మనకు కనిపిస్తుంది ఇన్వర్ట్ లైక్ ఇంటర్మీడియట్ ట్రెండ్లో. సో మోస్ట్లీ మనకి ఈ ప్రైస్ అనేది మనకి కరెక్షన్ జరిగి దాని తర్వాత మనకి ఎప్పుడైతే మనకి అప్పర్ సైడ్ అనేది వెళ్తుందో అప్పుడు మనకి ఆర్ఎస్ఐ అనేది మళ్ళీ మనకి తిరిగి అప్పర్ సైడ్ అనేది మనకి వెళ్తుంది ఫ్రెండ్స్. సో ఈ 700 లెవెల్స్ని వచ్చేంత వరకు అయితే వెయిట్ చేయండి. 725 నుంచి 700 లెవెల్స్ వచ్చేంత వరకు అయితే వెయిట్ చేయండి. అండ్ ఆ పాయింట్ ఆఫ్ టైంలో మీరు ఎంట్రీ తీసుకున్నట్టయితే మనకి ఈ లోపు మనకి ఇది ఆర్ఎస్ఐ లెవెల్స్ కూడా మనకి 40 లెవెల్స్ వరకు అయితే మనకు వచ్చేస్తుంది ఫ్రెండ్స్. సో దట్ ఏంటంటే మనం కొంచెం సేఫ్ సైడ్లో అయితే మనం ఉంటాం ఫ్రెండ్స్. సో మన షార్ట్ టర్మ్ ట్రెండ్ మనకు చూసుకు మాట్లాడుకున్నట్టయితే మనకి 1 డే అంటే డైలీ చార్ట్లో ఇది మనకి ఆల్రెడీ మనకి 40 లెవెల్స్ని దాటేసి మనకి డౌన్ సైడ్ అయితే మనకు వచ్చేసింది ఫ్రెండ్స్. అంటే మనకు ఒక డౌన్ ట్రెండ్ అయితే మనకి ఇండికేట్ చేస్తుంది. అంటే మనకి ఇది సో ఆల్మోస్ట్ మనకి చాలా రోజుల నుంచి అంటే లైక్ ఇది చూసుకున్నట్టయితే ఇక్కడ లైక్ 2020 నుంచి కూడా మనకి ఒక రేంజ్ బౌండ్ మార్కెట్లో అయితే మనకు ఉంది. అండ్ మనకి ప్రజెంట్లీ మనకి ఇది లైక్ డౌన్ సైడ్ లెవెల్స్ని బ్రేక్ చేసుకొని కిందకైతే మనకు వచ్చింది ఫ్రెండ్స్. అంటే మనకి ప్రీవియస్గా కూడా మనకి లైక్ 2-3 టైమ్స్ బ్రేక్ అయ్యి డౌన్ సైడ్ అనేది వచ్చింది. దాని తర్వాత మళ్ళీ మనకి అప్పర్ సైడ్ అనేది మనకి వెళ్ళిపోయింది. సో నేను కూడా ఇది లైక్ ఈ ఎప్పుడైతే మనకి రివర్సల్ అనేది అవుతుందో
ఈ దాటి 40 లెవెల్స్ ని దాటుతుందో, ఈ మనకి దాటుతున్నప్పుడు ఏంటంటే మళ్ళీ మనము ఒక అప్ ట్రెండ్ అయితే మనము ఎక్స్పెక్ట్ చేయొచ్చు. అండ్ అక్కడ నుంచి మనం ఒక 60 ఆర్ఎస్ఐ 60 లెవెల్స్ని వెళ్ళేంత వరకు అయితే మనం అందులో బయింగ్ సైడ్ అయితే మనం అందులో అంటే బయింగ్ సైడ్ లాగా మనం అందులో హోల్డ్ చేసుకోవచ్చు ఫ్రెండ్స్. సో ఈ లోపే మనకి 767 లెవెల్స్ నుంచి మనకి 1000 సైడ్ అయితే వెళ్ళిపోతుంది అని చెప్పేసి నేను ఎక్స్పెక్ట్ చేస్తున్నాను ఫ్రెండ్స్. సో ఇది వచ్చేసరికి మనకి కోరమండల్ ఇంటర్నేషనల్ అండ్ నేను ఇందులో మీకు టార్గెట్ వచ్చేసరికి లైక్ 1027 వరకు అయితే నేను మీకు టార్గెట్ అయితే నేను మీకు ఇస్తున్నాను ఫ్రెండ్స్. అండ్ నెక్స్ట్ వచ్చేసరికి మనకి అజంతా ఫార్మా. సో ఇందులో కూడా మనకి ఒక మంచి ఒక బయింగ్ సైడ్ అయితే మనకి కనిపిస్తుంది ఫ్రెండ్స్. సో మనకి ఇందులో లైక్ హయ్యర్ టైం ఫ్రేమ్లో కనుక మనం చూసుకున్నట్టయితే లైక్ ఇది ఒక మంచి ఒక అప్ ట్రెండ్లో అయితే మనకు ఉంది ఫ్రెండ్స్. సో మనకి ఇక్కడ చూసుకున్నట్టయితే చాలా రోజుల తర్వాత మన లైక్ చూసుకున్నట్టయితే కంటిన్యూస్గా మనకు అప్పర్ సైడ్ అనేది వెళ్ళింది. దాని తర్వాత మనకు ఒక మంచి కరెక్షన్ అనేది జరిగింది. దాని తర్వాత మళ్ళీ మనకి ఇప్పుడు అప్పర్ సైడ్ అనేది మనకి వెళ్ళిపోతుంది ఫ్రెండ్స్. అండ్ అదేవిధంగా మనకి ఆర్ఎస్ఐ లెవెల్స్ కూడా మనం చూసుకున్నట్టయితే మనకి బిలో 40 లెవెల్స్ వరకు అన్నది వచ్చింది. దాని తర్వాత మళ్ళీ మనకి కంటిన్యూస్గా మనకి అప్పర్ సైడ్ అనేది మనకి వెళ్తుంది ఫ్రెండ్స్. అండ్ ఇక్కడ మనకి ఎక్కడైతే మనకి ఇది కరెక్షన్ అనేది జరిగిందో, కరెక్షన్ జరిగినప్పుడు మనం ఇక్కడ చూడవచ్చు ఇక్కడ ఆర్ఎస్ఐ లెవెల్స్ అనేది మనకి 60 లెవెల్స్ని ఇక్కడ హోల్డ్ చేస్తూ పెట్టుకుంది ఫ్రెండ్స్. అండ్ ఇక్కడ హోల్డ్ చేసుకోవడమే కాకుండా మనకి ఇక్కడ నుంచి మళ్ళీ మళ్ళీ మనకి ఆర్ఎస్ఐ అనేది మనకి రివర్సల్ అనేది అప్పర్ సైడ్ అనేది మనకి వెళ్ళిపోతుంది ఫ్రెండ్స్. అంటే మనకి హయ్యర్ టైం ఫ్రేమ్లో మనం చూసుకున్నట్టయితే. అండ్ అది కాకుండా మనకి ఆల్మోస్ట్ మనకి 61.8% అనేది మనకి రిట్రేస్మెంట్ అనేది అయ్యి దాని తర్వాత మళ్ళీ మనకి ఇది అప్పర్ సైడ్ అనేది మనకి వెళ్ళిపోతుంది ఫ్రెండ్స్. ఇది మనం చూసుకున్నట్టయితే సో మనకి ఇందులో మంచి లైక్ చూసుకున్నట్టయితే మనం ఇక్కడ నుంచి ఒక మంచి అప్ సైడ్ ర్యాలీ అయితే మనం ఇక్కడ ఎక్స్పెక్ట్ చేయొచ్చు ఫ్రెండ్స్. అండ్ ఇందులో మనమే ఫస్ట్ టార్గెట్ కనుక మనం చూసుకున్నట్టయితే ఇందులో లైక్ ఈ 70.7% ప్రొజెక్షన్ ఏదైతే ఉంటుందో 2205 ఆ లెవెల్స్కి అయితే మనం ఫస్ట్ టార్గెట్ లాగా అయితే మనం పెట్టుకోవచ్చు ఫ్రెండ్స్. అండ్ ఒకవేళ ఇన్ కేస్ అది దాటినట్టయితే మనం 2350 2535 2744 అంటే మనకి ఫైనల్ టార్గెట్ వచ్చేసరికి మాత్రం మనకి 2744.95 ఫ్రెండ్స్. కానీ మనకి ఈ లెవెల్ వరకు మనకి రావాలంటే ఈజీగా మనకి మోర్ దెన్ 1 ఇయర్ అయితే మనకి టైం పడుతుంది ఫ్రెండ్స్. మనకి వితిన్ 3 to 6 మంత్స్ మనం చూసుకుంటున్నాం కాబట్టి ఈ 2205కి అయితే మనం టార్గెట్ లాగా అయితే ఫస్ట్ టార్గెట్ లాగా అయితే మనం పెట్టుకోవచ్చు ఫ్రెండ్స్ అయితే. సో ప్రజెంట్లీ మనకి 1813 లెవెల్స్లో అయితే ఉంది. సో ఇందులో ఇక్కడ ఈ పాయింట్ ఆఫ్ టైంలో మనం ఎంట్రీ తీసుకున్నట్టయితే లైక్ 2205 లెవెల్స్ వరకు అయితే మనం ఫస్ట్ టార్గెట్ లాగా అయితే మనం పెట్టుకోవచ్చు. అండ్ మనం లోవర్ టైం ఫ్రేమ్ అంటే ఇంటర్మీడియట్ ట్రెండ్ కనుక మనం చూసుకున్నట్టయితే ఇది కూడా మనకి ఒక మంచి అప్ ట్రెండ్లో అయితే మనకు ఇది ఉంది ఫ్రెండ్స్. లైక్ ఇది చూడొచ్చు కంటిన్యూస్గా మనకి అప్ సైడ్ అయితే మనకి వెళ్ళిపోతుంది. అండ్ ఆర్ఎస్ఐ లెవెల్స్ కూడా మనకి ఈ 60 లెవెల్స్ని అయితే హోల్డ్ చేస్తుంది. అంటే 60 లెవెల్స్ అనేది సపోర్ట్ లాగా అన్నది తీసుకొని మళ్ళీ మనకి అప్ సైడ్ అనేది మనకి వెళ్తుంది ఫ్రెండ్స్. సో మనకి ఇంటర్మీడియట్ ట్రెండ్ కూడా మనకి కొంచెం బాగానే ఉంది కాబట్టి ఇందులో మనం బయింగ్ సైడ్ అయితే మనం వెళ్ళొచ్చు. అండ్ షార్ట్ టర్మ్ ట్రెండ్ కూడా మనం చూసుకున్నట్టయితే మళ్ళీ మనకి ఇది 60 లెవెల్స్ని బ్రేక్ చేసుకొని అప్పర్ సైడ్ అయితే మనకు వెళ్ళింది ఫ్రెండ్స్. అండ్ ఒకవేళ ఇది మళ్ళీ రివర్సల్ అనేది అయ్యి 60 లెవెల్స్ని టెస్ట్ చేసుకొని అప్పర్ సైడ్ కనుక మనకి వెళ్ళినట్టయితే ఇందులో మనం బయింగ్ సైడ్ అయితే మనం తీసుకోవచ్చు. అండ్ మన ఫస్ట్ టార్గెట్ ఏదైతే ఉంటుందో 2205 లెవెల్స్ ఆ లెవెల్స్ని మనం ఫస్ట్ టార్గెట్ లాగా అయితే మనం పెట్టుకోవచ్చు ఫ్రెండ్స్. సో ఫ్రెండ్స్ ఇది వచ్చేసరికి మనకి 3 స్టాక్స్ షార్ట్ టర్మ్ ఇన్వెస్ట్మెంట్ కోసం అని చెప్పేసి. సో ఒకటి వచ్చేసరికి మనకి ఫినోలెక్స్ ఇండస్ట్రీస్, అండ్ నెక్స్ట్ వచ్చేసరికి మనకి కొరమండల్ ఇంటర్నేషనల్, అండ్ లాస్ట్ వచ్చేసరికి మనకి అజంతా ఫార్మా. ఇవి మూడు కూడా మనకి 3 to 6 మంత్స్లో మనకి లైక్ మినిమం 20 to 30% రిటర్న్స్ ఇస్తాయని చెప్పేసి అయితే నేను ఎక్స్పెక్ట్ చేస్తున్నాను. అండ్ దాన్ని బేస్ చేసుకునే నేను మీకు స్టాక్స్ని అయితే నేను సజెస్ట్ చేస్తున్నాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే వీడియోని లైక్ చేయండి. అండ్ అదేవిధంగా నా ఛానల్లో ఉన్న కంటెంట్ని చూడండి. కంటెంట్ కనుక మీకు నచ్చినట్టయితే నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. మళ్ళీ మనం ఇంకొక వీడియోలో సరికొత్త టాపిక్తో కలుస్తాం. అంటిల్ దెన్ బాయ్ బాయ్, జై హింద్.